జగన్మోహన్ రెడ్డి గారిని ఒకటే యాంగిల్ చూస్తారండి వీళ్ళు. ఆ రెండో యాంగిల్ ని చూపించాలి అప్పటి వరకు. అందరికీ నమస్కారం అండి. మన హార్పిక్ రెడ్డి చెప్పింది 100% నిజం. ఎందుకంటే మన ఆంధ్రప్రదేశ్ ప్రజలు జగన్మోహన్ రెడ్డి గారిని ఒకే ఒక్క యాంగిల్ చూశారు. ఆ ఒక్క యాంగిల్కి గాను ఇంకొక యాంగిల్ కలిపి 11 సీట్లు ఇచ్చి 2024 ఎన్నికల్లో మూలన కూర్చోపెట్టారు. ఇంకొక యాంగిల్ చూపిస్తారంట, చూపించండి. ఆంధ్రప్రదేశ్ ప్రజలు కూడా రెడీగా ఉన్నారు. 2029 ఎన్నికల్లో రెడీగా ఉన్నారు ఆంధ్రప్రదేశ్ ప్రజలు మీ యాంగిల్ చూడటం కోసం. ఎందుకంటే ఈసారి వైఎస్ఆర్సీపీ పార్టీకి సింగిల్ డిజిట్ ఖాయం. అరే గెలవడానికి ఏం చెయ్యాలో, ఈ గెలుపు తీసుకెళ్లాలంటే ఏ మార్గాలు ఎంచుకోవాలో అవన్నీ వదిలేసి ఒక యాంగిలే చూశారు, 2 యాంగిల్ చూడలేదు. ఏంది హార్పిక్ రెడ్డి ఈ మాటల కోసమైనా నీలాంటి లఫూటుగాళ్ళకి వైఎస్ఆర్సీపీ పార్టీ అధికార ప్రతినిధి అని చెప్పి కట్టబెట్టి జనాల మీద వదులుతున్నారు.